มาเด้อจ้า กินข้าว มื้อนี้กินกับหยัง อันนี้ตำแตง นึ่งปลาเด้อจ้า น้ำจิ้ม ผัก อี้ ผักข่อย บ่เห็นผักข่อย ซื้อ บ่เห็นผักข่อย ลงล็อกแล้ว ลงแล้ว โอเค อันนี้เป็นผักขั้นตอนจ้ะ นึ่งปลานิลนะคะ เขาแต่งสีสันสวยงามเลยนะคะ มีกะหล่ำแล้วก็แครอท แซ่บ วันนี้นำเสนอ ผักติ้ว ตอนน้อยๆ อะ ต้มใส่เขียดบักแอ ใส่น้ำปลาแดก กินกับข้าวก็แซ่บ ฮู้บ่เขียดบักแอ เขียดตัวน้อยๆ แม่จ้ะ ต้มใส่ผักติ้วมันก็จะเป็นเปรี้ยวๆ ฝนตกแล้ว ไปหางมน้ำบวกน้ำหนองไว้ ก็จะได้มา เอามาแกงเขียดบักแอแซ่บ แซ่บ ถ้าผู้ใดอยู่หน้านำห้วยใหญ่เนาะ มันเป็นดินทราย ขวดๆ เขียดบักแอก็ไปนอนแอ่งแม่งอยู่ในนั้น มันนอนแอ่งแม่งในทราย มาเด้อจ้า กินข้าวกับตำบักแตงกับนึ่งปลาแซ่บๆ บ๊ายบาย พอแค่นี้ล่ะ